안녕하세요. Tofu 메뉴 긴맛 오 candid김 블립 매콤 달콤 오징어 매콤달콤달콤 치킨이 너무 좋아요 치킨은 정말 맛있어요 치킨은 매콤한 맛이에요 치킨은 매콤해요 치킨은 매콤하고 매콤하고 매콤해요 치킨은 매콤한 맛이에요 매콤한 소스 매콤한 소스 매콤달콤달콤 닭다리 아주 쫀득쫀득 매콤달콤달콤 너무 맛있어요 너무 맛있어요 너무 맛있어요 아삭아삭 마시멜로우 너무 맛있어 오징어 마주치도 안으로 먹음 참기름 달콤한 음료수 매콤하고 달콤하고 맛있어요 매콤하고 매콤해요 매콤한 음료수 너무 맛있어 오징어 너무 맛있어 너무 맛있어요 치킨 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 너무 맛있어요 오늘은 다음날에 먹으면 더 맛있었어요 너무 맛있게 먹으면 더 맛있어 너무 맛있어 너무 맛있어 정말 맛있어 너무 맛있어 오늘의 영상은 정말 맛있을 것 같아요 오늘의 영상은 정말 맛있었어요 오늘의 영상은 정말 재미있어요 한글자막 by 한효정